އަޅުގަނޑު މިއަދު ހަމަ ނޫސްވެރިންނާ ބައްދަލު މިކޮށްލީ މުހިއްމު މައުލޫމާތު ހިއްސާކޮށްލުމުގެ ގޮތުން. އެގޮތުން އަޅުގަނޑުމެން މި އީޖަކަށް ވާނީ މާލޭގެ ވެހިކަލް ކެރިން ކެޕޭސިޓީ ސްޓަޑީއެއް ހެދި އަދި އާއްމު ކުރެވިފަ. ދެން އެއާ ބެހޭ ބައެއް މައުލޫމާތުތައް ބައެއް ބޭފުޅުން މި އަހަމުން ދާތީ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެން ކައުންސިލުން ކޮންމެސް ވަރަކަށް މިއާ ބެހޭ މައުލޫމާތު ހިއްސާ ކޮށްފި ކަމަށް ވަންޏާމު، މިއަށް ކޮމެންޓް ކުރުމަށްޓަކާ ބޭފުޅުންނަށް ލިބޭ ފުރުސަތުތައް އިތުރުވެގެން ގޮސް އަދި ކޮމެންޓް ކުރުމަށް މަގުފަހިވެގެން ދާނެ ކަމަށް އަދި ބޮޑަށް މިއަށް ކޮމެންޓް ކުރުމަށް ހުޅުވާލެވިފައިވާކަން ގިނަ ރައްޔިތުންނަށް ހާމަވެގެން ދިޔުމުން އަދި އިނގުމުން އެއަށް ކޮމެންޓް ކުރުމުގެ ޝައުގުވެރިކަން އިތުރުވެގެން ދާނެ ކަމަށް ބަލާ އަޅުގަނޑުމެން މި މިއަދުގެ ކޮންފަރެންސް މި ބާއްވަމުން މިދަނީ. އެގޮތުން މި އަޅުގަނޑުމެން މި ކެރިން ކެޕޭސިޓީ މި ދިރާސާ މި ކުރި ސަބަބަކީ މާލޭ މަގުތައް މިއަށްވުރެން ހަމަޖެހޭ އަމާން އަދި ނުސާފު ވިހަދުމުން ރައްޔިތުން ސަލާމަތްކޮށް، ތޮއްޖެހިފައިވާ މާލެ ސިޓީގަ ދިރިއުޅޭ މީހުންގެ ދިރިއުޅުމުގެ ފެންވަރަށް ހެޔޮ ބަދަލުތަކެއް ހޯދައިދިނުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ކުރެވުނު މަސައްކަތެއް މި. އެގޮތުން އަޅުގަނޑު މި މަސައްކަތް ކޮށްފައިވަނީ މާލެ ސިޓީ ކައުންސިލާ މި އިސްލާމިކް ޔުނިވަރސިޓީއާ ގުޅިގެން. ދެން ދިރާސާ މި ބިނާވެވަނީ ހަތަރު ކަމެއްގެ މައްޗަށް. އެއީ އަޅުގަނޑުމެންގެ މަގުތަކުގަ ހުއްދަ ދެވޭނެ އުޅަނދުފަހަރުގެ އެންމެ ގިނަ އަދަދަކީ ކޮބާތޯ ބެލުމާ، އުޅަނދެއް މަގުމަތީގަ ދުއްވުމަށް ހުއްދަ ދޭންވީ ކިހާ މުއްދަތަކަށްތޯޔާ، ވަކިވަކި ފަރުދުންނަށް ކުންފުނިތަކަށް ނުވަތަ މުއައްސަސާތަކަށް ހުއްދަ ދޭންވީ ކިތައް އުޅަނދުތޯޔާ، އަދި ހަމަ މި ރިޕޯޓުގެ މައިގަނޑު ނުކުތާތަކާއި ދިރާސާގެ އަލީގަ ކުރުމަށް ލަފާދޭ ކަންތައްތަކެއް މީގަ ވާނެ ބަޔާން ކުރެވިފަ. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ މި ރިޕޯޓުގެ އަލީގަ މިހާރު މާލެ ސަރަހައްދުގަ 119,093 އުޅަނދު ބޭނުންކުރަމުން ދާ ކަމަށް. އެއީ މާލެ، ވިލިމާލެ، ހުޅުމާލޭގަ އެއްކޮށް. މީގެ ތެރެއިން 87% އައި 103,300އަކީ ސައިކަލު ކަމަށް، 6%އަކީ ކާރު ކަމަށް. އެއީ 7,505 ކާރު މި މަގުތަކުގަ އުޅޭ ކަމަށް މި ދިރާސާއިން އެބަ ދައްކާ. މި ގާތްގަނޑަކަށް 252,000 މީހުން ދިރިއުޅޭ މި ސަރަހައްދުގަ މިހާ ބައިވަރު އަދަދަކަށް މި ވެހިކަލް އުޅެމުން ދިޔާމަ، އެއީ ވަރަށް ބޮޑު އަދަދެއް ކަމަށް ފާހަގަވެގެން މިދަނީ. ދެން މި ރިޕޯޓުގަ ފާހަގަކުރެވިފައި ވޭ، ކުރިއަށް އޮތް 10 އަހަރު ތެރޭގަ މި އަދަދު 89,413 މަދުކުރަންޖެހޭ ކަމަށާ، އޭގެ މާނައަކީ 76,500 ސައިކަލާ، 5,600 ކާރާ ހަމަޔަށް އަޅުގަނޑު މަދުކުރަންޖެހޭ ކަމަށް މި އަދަދު. ދެން މީގެން ފާހަގަކުރެވިފައިވޭ މި ގިނަ ވަރަށް ޒަމާންވެ ހުރި ވެހިކަލްތައް ވެސް އުޅޭ ކަމަށް. އޭގެ ސަބަބުން މި ވައި ނުސާފުވުމާ ކަންތައްތައް ވެސް ދިމާވެ، މި ފުއްޕާމެއަށް ޖެހޭ ބަލިތަކާ އެއްޗެހި އިތުރުވުމަކީ އެކަށީގެންވާ ކަމެއް މި ގޮތަށް މި ވައި ނުސާފުވުމާ ވިދިގެން. މީވެސް އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް ކަމަށް ފާހަގަކުރެވިގެން މިދިޔައީ. ގިނަ ދުވަސްވެފައިވާ އުޅަނދުފަހަރަކީ ކަންބޮޑުވާންޖެހޭ ކަމެއް ކަމަށް ދިރާސާގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ 26,000އަށް ވުރެ ގިނަ އުޅަނދު 14 އަހަރަށް ވުރެ ގިނަ ދުވަސްވެފައިވާ ކަމަށް ފާހަގަކުރެވިގެންދޭ. މިއީ އަޅުގަނޑުމެންގެ ތިމާވެށި ތަޣައްޔަރުވުމާއި ސަލާމަތީ މައްސަލަތަކަށް މަގުފަހިވާނެ ކަމެއް ކަމަށް ދިރާސާ ފާހަގަކުރެވެމުންދޭ. މީ ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް. މި ރިޕޯޓުގަ ފާހަގަކުރެވެން ވަނީ މި އެންމެ ދިގު އުމުރަކަށް 15 އަހަރު ދުވަހަށް ވެހިކަލްތައް ގެންގުޅުމަކީ ކަމަށް މި ބޭފުޅުން އެބަ ރިކޮމެންޑް އެބަ ކުރައްވާ. އަދި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެން މިދަނީ މިހާރު އުޅަނދުފަހަރުގެ އަދަދު 30%އަށް ވުރެ ބޮޑަށް މަދުވެ، ހަމައެކަނި 85,000 އުޅަނދު މަގުމަތީގަ ދުއްވުމަށް އެކަށޭނަ ވާނެ ކަމަށް. ދެން ޖައްވުގެ ތެރެއަށް ދޫކުރާ ވައިގެ މިންގަނޑުތައް ހަމައަކަށް އެޅުވުމަކީ މިހާރު އިހްތިޔާރީ ކަމެއް ނޫން ކަމަށް ފާހަގަކުރެވޭ. މީ އާއްމު ސިއްހަތަށްޓަކާ އަވަސް ފިޔަވަޅު އަޅަންޖެހިފައިވާ ކަމެއް ކަމަށް މި ދިރާސާގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ދެން މާލޭގެ ޕާކިންގެ އަދަދު ހުރިވަރު ވެސް މީގަ ފާހަގަކުރެވޭ. މި ކިހާ ސައިކަލް ޕާކިންއެއްތޯޔާ، ކިހާ ކާރު ޕާކިންއެއް މިވަގުތު ވެސް މި މާލެ ތެރޭ ހުރި ކަމަށް ދިރާސާ ފާހަގަކުރެވެނީ. ދެން ލިބިދާނެ ކަމަށް ލަފާކުރާ ގެއްލުމާ ފައިދާގެ ތެރޭގަ އުޅަނދުފަހަރު މަދުކުރުމުން ޓްރެފިކް ޖެހުން މަދުވާނެ، ވައިގެ ތެރެއަށް ދޫކުރެވޭ ވިހަ ގޭސްތައް މަދުވާނެ، އަދި ޓްރެފިކް ޖެހުމުގެ ސަބަބުން ގެއްލޭ އާމްދަނީގެ ބައެއް ސަލާމަތް ކުރެވޭނެ، ނަމަވެސް، މިކަމުގެ ސަބަބުން އުޅަނދު އިމްޕޯޓު ކުރާ ފަރާތްތަކަށް ކޮންމެސް ވަރެއްގެ ގެއްލުމެއް ވެދާނެ ކަމަށް ރިޕޯޓު ފާހަގަކުރެވޭ. އެހެންކަމުން އަޅުގަނޑުމެން އިޤްތިޞާދީ ހަމަޖެހުމާއި ތިމާވެށީގެ ފައިދާތަކާ އަޅާ ކިޔަންޖެހޭ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ. ދެން ރިޕޯޓުގަ ބޮޑަށް ފާހަގަކުރެވެނީ، ބޮޑަށް ބާރުއަޅާފައިވަނީ ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ އާއްމު ދަތުރުފަތުރު ނިޒާމް ހަރުދަނާ ކުރަންޖެހޭ ކަމަށް. އެއީ މި ޕަބްލިކް ޓްރާންސްޕޯޓް، މި ބަހުގެ ނިޒާމް ނޫނީ އެހެން ވެސް ޕަބްލިކް ޓްރާންސްޕޯޓް ނިޒާމެއް ގެނައުމަކީ މާލޭގެ މި ޓްރެފިކަށް އެންމެ ރަނގަޅު އެއް ހައްލު ކަމަށް މި ދިރާސާއަކަށް ފާހަގަކުރެވޭ. ދެން މި ކަމަކީ އަޅުގަނޑު ވެސް ހަމަ މި ޓްރާންސްޕޯޓް މިނިސްޓަރ ވަރަށް ގިނައިން މަޝްވަރާ ކުރެވިފައިވާ ކަމެއް. ދެން ޓްރާންސްޕޯޓް މިނިސްޓަރ މިކަމާ ތެރޭ ވިސްނާނަމޭ ވިދާޅުވެފައިވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ، މާލެ ސިޓީ މޭޔަރ ހައިސިއްޔަތުން އަޅުގަނޑު ދެކޭ ގޮތުގަ، މާލެއަށް އެންމެ ރަނގަޅު އެއް ހައްލަކީ ޓްރާންސްޕޯޓް ނިޒާމް ހަރުދަނާކޮށް ވަރުގަދަ ކުރުން. އަދި މިހާރު އެމްޓީސީސީ މިހާރު އެ ގެންދާ އާރްޓީއެލްގެ ބަހުގެ ހިދުމަތް އިތުރަށް ފުޅާކޮށް ވަރުގަދަ ކުރެވިއްޖެ ކަމަށް ވަންޏާ މާލެ ސިޓީގެ ރައްޔިތުންނަށް އެއްތަނަށް އަނެއްތަނަށް ގަޑިއަށް ދިޔުމަށްޓަކާ މަގުފަހިވެ އަދި މި ޓްރެފިކް ހައްލުތަކެއް ލިބިގެން ދާނެ. ދެން މިގޮތުން އަޅުގަނޑުމެން މީގަ ފާހަގަކުރެވޭ މި ވަކި މުއްދަތަކަށް ބަހާލައިގެން މިކަން ކުރުމަށް. ކުއްލިއަކަށް މިކަން މި އެއްޗިތައް މަދުކޮށްލުމެއް ނޫން. އެހެނަސް އެކި މި ވަގުތަކަށް ބަހާލައިގެން. ދެން މިހާ ދުވަސްވެފައި މިހާ ބޮޑު މައްސަލައެއްގަ ހައްލު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މި ދިރާސާކޮށް ރެޔާ ދުވާލު އެކި އެކި މަސައްކަތްތައް މި ކުރަނީ. ކުރާއިރުގަ އެހާ ޒަމާންވެފައި ކަމެއް ވީމަ މިކަން ހައްލު ކުރުމަށް ވަގުތުކޮޅެއް ނަގާނެކަން އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލު ކުރަންޖެހޭ. ދެން ޓްރެފިކް މައްސަލަ ހައްލުކޮށް، ޕާކިން މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިހިރަ ކަންތައްތައް މި ކުރުމަކީ މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑުމެންނަށް މި ދިރާސާގެ ތެރެއިން ބައެއް ފާހަގަކުރެވޭ ކަންތައްތަކީ، މި ބައެއް ޕާކިން ފެސިލިޓީސް ހެދުމަކީ މުހިއްމު ކަމެއް. މިވަގުތު މާލެ ތެރޭގަ މިހިރަ ޕާކިން ވެހިކަލްތައް ކޮންމެސް ވަރަކަށް ބައެއް ތަންތަނުގަ ޕާކް ކުރުމަށް ހެދިއްޖެ ކަމަށް ވަންޏާމު، މިވަގުތު އެއްވެސް ހަތަރު ފަޅޮލީ ޕާކިންއަކަށް މާލެ ސިޓީގެ މާލެ މި ރަށުގަ މި ހަތަރު ފަޅު ޕާކް ކުރުމަށްޓަކާ އެއްވެސް ކަހަލަ އިންފްރާސްޓްރަކްޗަރ އިމާރާތެއް މިހާރު ހެދިފަކާ ނެތް. އެހެންނަމަވެސް މާލެ ސިޓީން އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަމުން ދަން އެކަހަލަ މި ކޮންމެސް ވަރެއްގެ ލުއިތަކެއް ހޯދާދިނުމަށްޓަކާ މި ހަތަރު ފަޅު ޕާކިން ބިލްޑިންގެއް އެޅުމަށް ވެސް އަޅުގަނޑުމެންގެ މި މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އަދި އަޅުގަނޑު ކައުންސިލާ މަޝްވަރާ ކުރުމަށްޓަކާ ޕޭޕަރތައް މިވަގުތު ރެޑީ ކުރަމުން މިދަނީ އެކަން ކުރުމަށްޓަކާ. އެކަން މި ކުރާ އެއް ސަބަބަކީ މި އަބަދުވެސް އެ ކޮންމެސް ކާރުތަކެއް ޕާކިންގ ހުރެއްޖެ ކަމަށް ވަންޏާ މާލެ މަގުތަކަށް މި ލުއިވެގެން މިދަނީ. މުޅި މާލެ މަގުގަ އަބަދުވެސް ކާރުތަކެއް ބަހައްޓާފި ކަމަށް ވަންޏާ، ހަތަރު ފަޅު ބަހައްޓާފި ކަމަށް ވަންޏާ ނޫނީ މި ޕިކަޕްތައް ލޮރީތައް ބަހައްޓާފި ކަމަށް ވަންޏާ މާލެ މަގުތަކަށް ބުރަބޮޑުވެގެން އެބަދޭ. އެ ކޮންމެސް ވަރެއްގެ އެކަހަލަ މި ޕާކިންތަކެއް ހުރެއްޖެ ކަމަށް ވަންޏާ މިކަން މި ހައްލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ. ދެން އަޅުގަނޑުމެންނަށް މި ފާހަގަ މި ކުރެވެނީ މި ތަންކޮޅެއް ދިގު މުއްދަތަކަށް މިކަމަށް ބަހާލައިގެން އަޅުގަނޑުމެން މިކަން ކޮށްފި ކަމަށް ވަންޏާމު މިކަން އިމްޕްލިމެންޓް ކުރަން ފަސޭހަވެފަ މި އަމަލީ ގޮތުން މިކަން އިމްޕްލިމެންޓް ކުރެވޭނީ އެގޮތަށް އެކަން ކޮށްފި ކަމަށް ވަންޏާމު. ކުއްލިއަކަށް މިކަން ކުރުމަކީ އުނދަގޫ ކަމެއް. އެގޮތުން ބައެއް ޕޮލިސީސްތަކާ އެއްޗެހި އަޅުގަނޑުމެން އެބަ ހަދަންޖެހޭ، އަޅުގަނޑުމެން އެބަ ބަލަންޖެހޭ މި ކޮން ކޮލިޓީއެއްގެ ވެހިކަލެއްތޯ މާލެއަށް ގެނެވޭނީ؟ އެއީ މުޅިން ބްރޭންޑް އާ ވެހިކަލްތޯ ނޫނީ އަހަރަކަށް ވުރެން ދަށްވުރި ވެހިކަލްތޯ؟ އެކަހަލަ ކަންތައްތަކެއް ނިންމާފަ އަޅުގަނޑުމެން ގެނެވޭ އަދަދުތައް މި ގެންނަ އިރުގަ ރަނގަޅު ފެންވަރުގެ ވެހިކަލްތައް ގެނައުން އަދި އެއާއެއްކޮށް ޕަބްލިކް ޓްރާންސްޕޯޓްސް އަންނަންޖެހޭ. މި ދެކަންތައް އެއްކޮށް މި އަންނަންޖެހޭނީ. ވަކިވަކިން މިކަން ގެނެސްގެންނެއް މާލޭގެ ރައްޔިތުންނަށް އެތަނުން އެތަނަށް ދިޔުމަށްޓަކާ މި ބޭނުންކުރާ ވަސީލަތްތައް މަދުކުރެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. މި ދެކަންތައް އެއްކޮށް މި އަންނަނީ. އެއްކަމަކީ ޕަބްލިކް ޓްރާންސްޕޯޓް އައުމާ އެއާއެއްކޮށް މާލެ ގެންނަ ވެހިކަލަކީ މި ކޮންޑިޝަން ރަނގަޅު ވެހިކަލްތަކަށް ވުން، އާ ވެހިކަލްތަކަށް ވުން ނޫނިޔާމު މި ވަރަށް ކޮންޑިޝަން ރަނގަޅު އޭގެ ތެރެއިން ދުންއެރުން މަދުވާ ވެހިކަލްތަކަށް ވުމަކީ މުހިއްމު ކަމެއް. އެހެންވެ އަޅުގަނޑު މި ދިރާސާ މި ފާހަގަކުރި ކަންތައްތައް މި ހާސިލް ކުރުމަށް ދަތިތަކެއް އޮންނާނެ. އެގޮތުން މި 2025 ފެށިގެން އަޅުގަނޑުމެން 2030 ނޫނީ 2035ކާ ހަމަޔަށް ނޫން ކުރިއަށް ފަހެއް 10 އަހަރަށް މި ކަންތައްތައް ބަހާލައިގެން ގޮއްސި ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން މިކަން ހާސިލް ކުރަން ފަސޭހަ. އެއީ މިހާރު އެތައް ރައްޔިތުންނެއް ވެހިކަލްތަކެއް މާލެ ގެނެސްފަ ހުރި ބޭނުން ކުރަމުން ދާއިރުގަ އެމީހުންނަށް ވެސް ގެއްލުމެއް ނުވާނެ ގޮތަށް މި ޕްލޭން އައުޓް ކޮށްގެން އަޅުގަނޑުމެން މިކަން ކުރަމުން މި ދާން މި ޖެހެނީ. އަދި ހަމައެއާއެއްކޮށް މި ސްކޫލްތަކަށް ދާ މީހުން، އޮފީސްތަކަށް ދާ މީހުންނަކީ ވަކި ގަޑިއަކަށް ތަންތަނަށް ދާން ބޭނުންވާ މީހުން ކަމަށް ވަންޏާ ޕަބްލިކް ޓްރާންސްޕޯޓަކީ އެވަރުގެ ޔަގީންކަން ދެވޭނެ ޓްރާންސްޕޯޓެއް ކަމަށް ނުހެދޭ ހިނދެއްގަ އަޅުގަނޑުމެންނަށް މާލޭގެ ސައިކަލްތަކާ ކާރުތަކާ އެއްޗެހި މަދުކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ ކަމަށް އަޅުގަނޑަށް މި ފާހަގަކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި މާލެ ސިޓީ ކައުންސިލާ ސަރުކާރާ ދެފަރާތް ގުޅިގެން މި އެއްކޮށް ހަމަ މަސައްކަތް ކޮށްގެން މިކަމުގަ އާހިރު ނަތީޖާ ނުކުންނަ ކަމަށް އަޅުގަނޑަށް މި ގަބޫލުކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑު މި ސަރުކާރަށް ވާހަކަ ދައްކަމުން މިދަނީ މިކަމުގަ އަޅުގަނޑުމެންނަށް މިކަމުގެ އެހީތެރިކަން ދޭން. އެއީ އެމްޓީސީސީ މިވަގުތު މި މާލޭގަ، މާލެ ސިޓީގަ އަދި މުޅި ރާއްޖޭގަ މި ޓްރާންސްޕޯޓް ނިޒާމް މި ގެންގުޅޭ ފަރާތަކީ، އެފަރާތުގެ ޓްރާންސްޕޯޓް ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ އެފަރާތަށް ބޭނުންވާ އެހީތެރިކަން ސަރުކާރުން ސަބަ ދޭންޖެހޭ. އަދި އެހެން ފަރާތްތަކުން ވެސް ދީގެން މިކަން އަޅުގަނޑުމެން ހައްލުކުރެވެން، ޖުމްލަކޮށް ހައްލުކުރެވެން މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު މި އެދެނީ ހަމަ ސަރުކާރު އެދެމުން މިދަނީ މިކަމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭށޭ. އޭރުންނޭ މާލޭ ރައްޔިތުންނަށް ޓްރެފިކްގަ މި ޖެހޭ ވަރަށް ނުޖެހި، އަދި މުޅި މާލެ ތެރޭގަ މި އެގޮތް މިގޮތަށް ޕާކް ކުރުމުގެ ނިޒާމާ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ރަނގަޅު ހައްލެއް، ދާއިމީ ހައްލެއް ގެނެވޭނެ. މި ކަމަކީ އަދި ހައްލު ނުވާ ހިސާބު އޮތް ކަމެއް ނޫން. އެކަމް ބޭނުންވަނީ އިހުލާސްތެރިކަމާއެކު ހުރިހާ އެންމެން އެއްކޮށް ގުޅިގެން މަސައްކަތް ކުރަން. މި އިދާރާތަކުގަ ހުރިހާ އެންމެން އެއްކޮށް ގުޅިގެން މަސައްކަތް ކޮށްފިކަންޏާ ކުރިއަށް އޮތް 5 އަހަރު 10 އަހަރު ތެރޭގަ އަޅުގަނޑު ލަފާ ކުރެވޭ މިކަމަށް ރަނގަޅު ހައްލެއް ގެނެވިދާނެ ކަމަށް. އެހެންވީމަ އެއީ ޖުމްލަކޮށް އަޅުގަނޑުމެންނަށް މީގަ ފާހަގަކުރެވޭ ކަންތައްތަކެއް. ޖުމްލަކޮށް މިކަމަށް މި މާލޭގެ ޓްރާންސްޕޯޓަށާ މި ޕާކިންއަށާ ރަނގަޅު ހައްލެއް ލިބޭނެ ކަމަށް މި އަޅުގަނޑުމެން މި ދިރާސާއިންނާ އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ތަޖުރިބާގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތައް މި ހިއްސާ މި ކޮށްލީ މިއާ ގުޅިން ހުރި ކަންތައްތައް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ މިއަދު މި ދެތިން ކަމެއް، މުހިއްމު ދެތިން ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މި އަޅުގަނޑުމެން ދީފަ ހުރި ބައެއް ފުރުސަތުތައް ރައްޔިތުންނަށް ހަމަ ގެނެސްދިނުމަށްޓަކާ. އެގޮތުގެ މަތީން އަޅުގަނޑުމެންނަށް މި އެބަހުރި ލިބިފަ ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް. މި ސްޓްރޮންގް ސިޓީ ނެޓްވޯކް އެއީ އަޅުގަނޑުމެން މި އެއްކޮށް މަސައްކަތް ކުރަމުންދާ ސްޓްރޮންގް ސިޓީ ނެޓްވޯކެއް. އެ ނެޓްވޯކް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް މިވަނީ މާލެ ސިޓީ ކައުންސިލަށް މިވަނީ މި 50 ސްކޮލަޝިޕްގެ ފުރުސަތު ލިބިފަ. މި ހުރިހާ އެކްސްޕެންސެއް، މި ހުރިހާ ހަރަދެއް މި ކުރާނީ މި އެ ސްކޮލަޝިޕް ދިން ފަރާތުން. އެގޮތުން މި ޕާކިސްތާނުގެ މި އެކި އިންސްޓިޓިއުޝަންތަކަށް އެއްކޮށް މަސައްކަތް ކުރާ ގޮތަށް މި ފުރުސަތު ލިބިފަވަނީ. މީގެ ކޮންމެ މި ފުރުސަތެއްގެ މުއްދަތަކީ 4 މަހާ 6 މަހާ ދޭތެރޭ މުއްދަތެއް. މީގަ މި ބައިވެރިވާން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް އެ ފުރުސަތު ހުޅުވާލުމަށްޓަކާ އަޅުގަނޑުމެން މިއަންނަ ހަފްތާގެ އިއުލާނު ކުރާނަން. އިއުލާނު ކުރެވުނީމަ މި ފުރުސަތުތަކުގަ ބޭނުންވާ ބޭފުޅުން އަދި ކުދިން ޒުވާނުން މީގަ މި އެޕްލައި ކުރާ ކުދިން ތެރެއިން އަޅުގަނޑުމެންނަށް އޭގެ ޝަރުތު ހަމަވާ ކުދިން ތެރެއިން އަޅުގަނޑުމެން މި 50 ކުދިން ހޮވާފަ އެ ކުދިން މި އެކި އެކި މުއްދަތު ތެރޭގަ މި އަހަރު ތެރޭގަ މި ޕާކިސްތާނުގެ މި އިންސްޓިޓިއުޝަންތައް ފޮނުވައިގެން މި ޓްރޭން ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑުމެން އެ މީހުންނާ ވާހަކަ ދައްކަމުން ދިޔައިރު އަޅުގަނޑުމެން އެދުނީ ދާއިރާ ތަކެއް. އަޅުގަނޑުމެން އެންމެ މުހިއްމު ދާއިރާތަކުގެ ގޮތުގަ ފާހަގަކުރެވުނު ދާއިރާތަކުގެ ތެރޭގަ މި އުމުރުން ދުވަސްވީ މީހުން ބެލެހެއްޓުމަށްޓަކާ ހާއްސަ ޓްރޭނިން މީގެ ބޭނުންވާ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެމީހުންގެ އެދުނީ އޭގެ މި ފުރުސަތުތަކެއް އަޅުގަނޑުމެންނަށް ހޯދަދޭށޭ. އެހެންވީމަ އެކަމުގެ ޝައުގުވެރިކަން ހުންނަ ކުދިން އަދި މި ކުދިން އެޕްލައި ކުރީމަ އޭގެ ތެރެއިން ޝަރުތު ހަމަވާ ކުދިން އަޅުގަނޑުމެން ފުރުސަތުތައް ހުޅުވާފަ ޕާކިސްތާނަށް ފޮނުވުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ދާނެ. ދެން ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ބޭނުންވާ މި ހާއްސަ ޓްރޭނިންތަކެއް ހުރޭ. އެ ބަލަހައްޓަ އެއަށްވެސް އަޅުގަނޑުމެން ސްކޮލަޝިޕް ފުރުސަތުތައް ހުންނާނެ މި ހުޅުވިފަ. އަދި މި early childhood and special needs educators މިކަހަލަ ކުދިން، މި ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން މިންނަށް ކިޔަވާދިނުމާ އެކުދިން ބެލެހެއްޓުމުގެ ތަމްރީނުތަކެއް މި ޓީޗަރުންނަށް ދިނުމުގެ މި ފުރުސަތުތަކެއް މީގެ ތެރޭގަ ހުޅުވާލެވިފަ އެބަހުރި. ދެން ހަމަ އެއާއެއްކޮށް ސޮފްޓްވެއާ އިންޖިނިއަރސްއަކީ ދުނިޔޭގެ އެންމެ މުހިއްމު އެއް ފަރާތް ކަމަށް ވާތީ އަޅުގަނޑު އެދުނިން އެމީހުން ކައިރިން މިއާ ބެހޭ ކޮންމެސް ކަހަލަ ރަނގަޅު ޓްރޭނިންތަކެއް ލިބޭނެ ފުރުސަތުތަކެއް ހުޅުވާލަން. އެގޮތުން ވެސް ސޮފްޓްވެއާ އިންޖިނިއަރސްއާ ސައިބަރ ސެކިއުރިޓީ އެކްސްޕަރޓްސް، ކްލައުޑް ކޮމްޕިއުޓިން ސްޕެޝަލިސްޓް މިގޮތަށް މި ދާއިރާތަކުގެ އަޅުގަނޑުމެންނަށް މި ފުރުސަތުތައް ވަނީ ހުޅުވާލައިފަ. މި ދުނިޔޭގެ އެންމެ މަދުން މިވަގުތު އެންމެ ބޮޑަށް އެންމެ ޑިމާންޑް ހުރި އެއްކަންތައް އަދި ރާއްޖޭގަ ވެސް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު މުސާރައެއް ވެސް ލިބޭ އެންމެ މި ހޯދަން ދަތި ދާއިރާތަކުގެ ކުދިން މިހާރު މީގެ ތެރެއިން މި ހިމެނިގެން މިދަނީ. ހަމަ އެގޮތަށް މި އާޓިފިޝަލް އިންޓެލިޖެންސް، ޑޭޓާ ސައިންސް އެންޑް ބްލޮކްޗެއިން ޑިވެލޮޕަރސް ވެސް މި ހަމަ މިހާރު ދުނިޔޭގެ އެންމެ ބާރަށް ކުރިއަރާ މި ޓެކްނޮލޮޖީ މިކަމަށް ވެސް އަޅުގަނޑުމެންނަށް ފުރުސަތު ހުޅުވާލަން އަޅުގަނޑުމެން އެދުނީ. އެހެންވީމަ މިގޮތުން މި ފުރުސަތުތަކަށް ޝައުގުވެރިކަން ހުންނަ ހުރިހާ ކުދިން އަޅުގަނޑު އެދެން ހަމަ މާލެ ސިޓީގެ ދިރިއުޅޭ ހުރިހާ ކުދިން އަޅުގަނޑު އެދެން މި އެޕްލައި ކުރާށޭ. އެޕްލައި ކުރީމަ އަޅުގަނޑުމެން މި ފުރުސަތު ހުޅުވާ، މި ފުރުސަތުތަކުގަ އަޅުގަނޑުމެން ކުދިން ފޮނުވާނެ. އަޅުގަނޑުމެން އަމާޒަކީ މާލެ ސިޓީ ކައުންސިލް މެދުވެރިކޮށްވެސް ދިވެހި ޒުވާނުންނަކީ މި ވަރަށްވެސް ގާބިލު ބަޔަކަށް ހަދާދިނުން. އެގޮތުން މަތިން އަބަދުވެސް އަޅުގަނޑުމެންނަށް ބައްދަލުވާ މި ސިޓީ، މި އެކި އެކި ސިޓީތަކުގެ އެކި އެކި ބޭފުޅުންނާ މަޝްވަރާކޮށް، އެކި އެކި އޯގަނައިޒޭޝަންތަކަށް އަޅުގަނޑުމެން ދަތުރުފަތުރު ކުރާއިރުގަ މި ފުރުސަތު ހޯދުމަށްޓަކާ މަސައްކަތްކޮށް އަޅުގަނޑުމެންނަށް ދީފަވާ ފުރުސަތުތަކެއް ވާ މި ދައްކާލީ. ހަމައެއާއެކު މި އަޅުގަނޑުމެންނަށް މިހާރު އެބަ އިތުރަށް މި އިންޑިއާގެ އެމްބަސީން ވެސް ފުރުސަތެއް ހުޅުވާލައިފަ. އޭގެ ތަފްސީލްތައް އަޅުގަނޑު މި އަދި ދެން މި އަންނަ ހަފްތާގެ އިރާދަކުރެއްވިއްޔާ ހާމަކުރާނަން ކޮން ދާއިރާތަކުންތޯ އެ އަޅުގަނޑުމެން ފުރުސަތަކަށް އެބަހުރި. އެ ދާއިރާތައް އަދި މުޅިން އަޅުގަނޑުމެންނަށް ފައިނަލް ނުކޮށްލެވޭތީ އެ ވާހަކަ އަޅުގަނޑުމެން ދަންނަވަނީ. އޭގެސް އަޅުގަނޑުމެންނަށް ހުރިހާ ހަރަދެއް މި ބަލަހައްޓާނީ އެބޭފުޅުން. އެ މިހިރަ ކަހަލަ ފުރުސަތު އެބައާދޭ. ދޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މިހާރު އެބަ މި އަޅުގަނޑުމެން ސިޓީ ޓު ސިޓީ ނެޓްވޯކްގެ ތެރޭ އަޅުގަނޑުމެން އެބަ އުޅެން، މި އެމްއޯޔޫތަކެއް ހަދައިގެން އެބަ އުޅެން. އެ އެމްއޯޔޫތަކުގެ ބޭނުމަކީ އަޅުގަނޑުމެން އެމީހުންނާ މަޝްވަރާ ކުރެވި، އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އަޅުގަނޑުމެންގެ މާލޭގެ ރައްޔިތުންނަށް ފުރުސަތުތަކެއް ހޯދާދީ، އެމީހުންނަށް ކަންތައްތަކެއް ކޮށްދިނުން. އެހެންވެ އެމްއޯޔޫތަކަށް ވަދެ އޭގެ އަލީގަ އަޅުގަނޑުމެން ކުރިން އަޅުގަނޑު މި ބުނި ވާހަކަ އެކަން ކުރެވިގެން މިދިޔައީ. އެހެންވެ ޗައިނާގެ ފޫޒޯ ސިޓީގެ ފަރާތުން ވީޑިއޯ އަދި ފޮޓޯގްރަފީ މުބާރާތެއްގަ ބައިވެރިވުމަށް މާލެ ސިޓީ ޒުވާނުންނަށް ހުޅުވާލެވިގެން ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ދައުވަތު ދޭނަން. ދެން އެއާ ބެހޭ މި އޭގެ ޑޮކިއުމަންޓްސްތަކާ އެއްޗެހި ހެދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެބަ ކުރަން މިހާރު. އެހެންވީމަ މި ފުރުސަތު ވެސް އަޅުގަނޑުމެން ވަރަށް ހުޅުވާލާނަން. މި ފުރުސަތުގެ އަލީގަ މި ހޮވޭ ކުދިން ޗައިނާގެ ފޫޒޯ ސިޓީއަށް މި އެމީހުންގެ ހަރަދުގަ މި ގޮސް އެ އެވޯޑް ސެރެމަނީގަ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލެވޭ ގޮތަށް އަޅުގަނޑުމެންނަށް މިހިރީ މި ފުރުސަތު އައިއްސަ. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މި ކުރަނީ މި އަޅުގަނޑުމެން މި ދާ ދަތުރުތަކުގަ އަޅުގަނޑުމެން މި ބައްދަލުތަކުގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ދައްކާ ވާހަކަޔަކީ ޓްރޭނިންއާ މި ތަޖުރިބާޔާ ކަންތައްތައް ކުރެވޭނެ ކަހަލަ ފުރުސަތުތަކެއް މާލެ ސިޓީގެ ރައްޔިތުންނަށް، މާލެ ސިޓީގެ ހާއްސަކޮށް ޒުވާނުންނަށް ހުޅުވާލުމަށްޓަކާ މި އަޅުގަނޑުމެން އަބަދުވެސް އެކަމަށް އެދި އެދި މި ތިބެނީ. އެގޮތުން މަތިން މި ލިބޭ ފުރުސަތުތަކެއް މިހާރު މި އަންނަ ފެށީ. އެހެން އަޅުގަނޑުގެ މި ދައުރުގެ މިހާރު ގާތްގަނޑަކަށް އެއް އަހަރު ފާއިތުވެގެން ދިޔައިރުގަ މިހިރަ ކަހަލަ ފުރުސަތުތަކެއް ވެސް އަޅުގަނޑުމެން މިހާރު މި ހޯދާދޭ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަސް އަޅުގަނޑު ބޮޑު މަސައްކަތް ކުރާނީ އަޅުގަނޑުމެން މި އެމްއޯޔޫތައް ހެދިގެން ދާއިރުގަ މިކަހަލަ ފުރުސަތުތައް، މިކަހަލަ މި ރަނގަޅު ޒުވާނުންތަކެއް އުފެއްދުމަށްޓަކާ މި އަޅުގަނޑުމެންނަށް އެކި އެކި ފުރުސަތުތައް ހޯދުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް އަޅުގަނޑު މިކަން ކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު މާލޭގެ ރައްޔިތުންނަށް ހަމަ އަޅުގަނޑު އަރުވަން. އެހެންވީމަ މި ޓްރޭނިން ފުރުސަތުތައް މި އަޅުގަނޑު މި ނިންމާ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ވަރަށް މި ކުރުކޮށް އަޅުގަނޑު މި ބުނެލާނަން. މިވަގުތު އަޅުގަނޑުމެން މާލެ ސިޓީގަ ކުރަމުންދާ މައިގަނޑު ބައެއް މަސައްކަތްތައް ރައްޔިތުންނަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން ކޮށްފަހުރި ބައެއް މަސައްކަތްތަކުގެ ނަތީޖާސް މިހާރު ފެންނަން ފަށައިފި. މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މާލޭގަ ފެން ހިންދުމަށްޓަކާ މި ފެން، މާލެ މިކީ ވަރަށް ބޮޑަށް ފެން ހެދޭ ތަނެއް، ފެން ހެދޭ ތަނެއް. އެ ފެން ހެދޭއިރުގަ އެތަން މިތަނުގަ ބޮޑެތި މި ފެންގަނޑުގަނޑު ހެދިފަ ހުންނަ ތަން ފާހަގަވެގެން ދާނެ މި ކުރިއަށް ތަނުގަ މި ވޭތުވެދިޔަ ތާގަ. ވޭތުވެދިޔަ ފެނިފަ އޮންނާނެ އެއީ ހެންވޭރުކޮޅުން ވެއްޖެޔާމު މި އާޓިފިޝަލް ބްރިޖް ސަރަހައްދުގަ އަދި ހީނާމާގެ ޕާކިން ކާރީގަ އަދި ގޮސް އަތަމާ ޕެލަސް މި ހޮޓާ ކާރީގަ މި ހަމަ އެހެން ގޮސް މި އަރަބިއްޔާ ކޮށި ހިސާބުގަ ކުރީގެ އަރަބި ސްކޫލް ކާރީގަ ދެން ލަގްޒަރީ ޝޮޕިން ސެންޓަރުން ފެށިގެން ގަޑިބުރާ ދިމާލުގަ އޮންނާނެ ބޮޑެތި ފެންގަނޑުތައް ހެދިފަ. ވާރޭ ވެހި ނިމިގެން ދެތިން ހަތަރު ދުވަސް ވާއިރު ފެންގަނޑުތައް ނުހިނދޭނެ. އެހެނަސް މިއަދު އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނާ މާލެ ސިޓީ ކައުންސިލްގެ ހަމަ ހުރިހާ މެމްބަރުންގެ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެންގެ 18 މެމްބަރުންނާ އަޅުގަނޑާ ހުރިހާ އެއްކޮށް މަސައްކަތް މި ކުރަނީ. އަޅުގަނޑަކީ އަބަދުވެސް އެންމެ އެއްކޮށް މަސައްކަތް ކުރާ މީހެއް. އެއްކޮށް މަސައްކަތްކޮށްގެން ނޫނީ ކަމެއް ކާމިޔާބު ނުކުރެވޭނެކަން އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރަން. ހަމަ އެބޭފުޅުންގެ ހަމަ ފުރިހަމަ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެން މިހާރު މިވަނީ މިތަންތަނުގެ މި ހަމައެކަނި މި ލަގްޒަރީން ފެށިގެން ގޮސް ގަޑިބުރާ ދޭތެރޭގެ މަސައްކަތް މިހާރު މިވަނީ ފެށިފަ. އެހެން ހުރިހާ ތަނެއްގެ މިހާރު މަސައްކަތްތައް މިހާރު މިވަނީ ނިމިފަ. ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ މުޅި މާލެން ފެން ހިނދިގެން ދާއިރުގަ ކުރީގެ ތަންތާ ހުންނާނެ ބޮޑެތި ފެންގަނޑުތައް ހެދިފަ އަބަދުވެސް އޮންނާނެ. އެހެން މިހާރު އެކަމަށް ހައްލު ހޯދި އިރާދަކުރެއްވިއްޔާ މާލެން ފެން ހިނދިގެން ދާއިރުގަ އެތާގެ ފެންގަނޑުވެސް މިހާރު ހިނދިގެން ދާނެ. އެތާ ފެންގަނޑެއް އިތުރަކަށް މިހާރު ނޯންނާނެ. މި މަޖީދީމަގުގަ ހިސާބުން ފެންގަނޑުތައް ހިނދިގެން ދާނެ. އެހެންވެ އެއީ ރައްޔިތުންނަށް ލިބުނު ވަރަށް ބޮޑު ފަސޭހަ އަދި ވަރަށް މާލެ މަގުތައް ރީތިކޮށް ބޭއްވުމަށްޓަކާ ލިބިގެން އަޅުގަނޑުމެން ހާސިލްކުރުން ވަރަށް ބޮޑު ހާސިލްކުރުން. ހަމަ އެއާއެއްކޮށް މާލޭގެ އެންމެ ބޮޑަށް ފެން ހެދޭ ސަރަހައްދަކީ މި އައިޖީއެމްއެޗް ސަރަހައްދާ އައިޖީއެމްއެޗް ސަރަހައްދާ ވެސްޓް ޕާކް ސަރަހައްދު. މި ދެ ސަރަހައްދުގަ އަޅުގަނޑުމެން މިހާރު މި މާލެ ސިޓީ ކައުންސިލްގެ މި ހަމަ މި މުޅި ކައުންސިލްގެ މި އެއްބާރުލުމާ އެއްކޮށް އަޅުގަނޑުމެން ދެ ޕަމްޕު، ބޮޑު ދެ ޕަމްޕު ގެނެސް މި އަޅުގަނޑުމެން މަސައްކަތް ފަށާފައިވަނީ އެދިމާލަށް ހައްލުތަކެއް ހޯދުމަށްޓަކާ. އަޅުގަނޑުމެން މި ދެ ޕަމްޕު މިހާރު ތިން ފަހަރަކަށް ވާރޭ ވެހުނު ޖައްސާފި. ޖައްސާ އަޅުގަނޑުމެން ބަލަމުން މިދިޔަ ކިހިނެއްތޯ އޭގެ ނަތީޖާ ކޮބާތޯ. އޭގެ ނަތީޖާއަކަށް ވެގެން މިދިޔައީ މިއޮން ހުރިހާ ދުވަހު 20އަކަށް 30 އަހަރު ވަންދެން ވާރޭ ބެހިގެންފިޔާ އެހިސާބުގަނޑުގެ ރައްޔިތުން ހޭލާ ތިބެގެން ގޭތެރެ ފެން ހިންދަން، ގޭތެރޭ ފެންގަނޑު އަރާތީވެ، ބޭރަށް ފެންގަނޑު ނެރެން ވެގެން ހޭލާ ތިބެން ޖެހުން މިއަދު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ނިމުމަކަށް ގެނެސްދެވިއްޖެ. އެހެންވީމަ ވަރަށް އަޅުގަނޑު އިއްޔެގެ ހަމަ އެ ހިސާބުން ބައެއް ގޭގެ ގުޅިން ފެން އަރާތޯ ބަލަން އެންމެ ބޮޑަށް ވާރޭ ވެހުން ގަޑީގަ އެބޭފުޅުންގެ ފީޑްބެކަށް ވެގެން ނޫނެކޭ އާޒިމެއް ނާރޭ ފެނެއް، މި ހަމައެކަނި މަގުމަތީގެ ފެން ހެދިގެން މިދަނީ. އެހެންވީމަ އެ ފެންގަނޑު ހެދި ބޮޑުވެގެން ގޮސް އެގޮތަށް އެ ދިމާވަނީ މި ހުރިހާ ދުވަހު. އަޅުގަނޑުމެން މިތަނުގަ އަޅުގަނޑު ހަވާލުވެގެން އަޅުގަނޑުގެ އެމްޑަބްލިއުއެސްސީގެ އެކްސްޕީރިއެންސްގަ އަޅުގަނޑު މިކަމުގަ މިހާ ބޮޑަށް އަޅުގަނޑު މި ލަފާ މިދިނީ ކައުންސިލުގަ މިކަން ކުރަން ހިނގާށޭ. އެ ކައުންސިލުގެ ބޭފުޅުން ހަމަ އަޅުގަނޑަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދިން މިކަން ކުރުމުގަ. އެކަމަށްޓަކާ ހަމަ އަޅުގަނޑުމެންގެ ކައުންސިލުގެ ހަމަ 18 މެމްބަރުން ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން އަޅުގަނޑަށް އެދެއްވާ އެއްބާރުލުމަށް، މި މާލޭގެ ކަންތައްތައް ހައްލު ކުރުމަށް އެބޭފުޅުން އެދެއްވާ ލަފާފުޅަށް. އެހެންވީމަ މީ އަޅުގަނޑުމެން ހާސިލް ކުރުނު ވަރަށް ބޮޑު އެޗީވްމަންޓަކަށް އަޅުގަނޑުމެން މުޅި ކައުންސިލުން ގަބޫލު ކުރަނީ. އިރާދަކުރެއްވިޔާ ކުރިއަށްތަނުގަ އިތުރު ކަންތައްތައް ފެނިގެން ދާނެ. ދެން ހަމަ މާލޭގެ ހުރިހާ ކާނުތަކެއް ސާފު ނުކުރާތާ އެތައް އަހަރެއް ވެއްޖެ. އޭގެ ސަބަބުން ހުރިހާ ކާނުތައް ފުރި ބާރުވެ، ފެން ހިންދާ ނިޒާމް އެއްކޮށް މިވަނީ ގަޑުބަޑުވެފަ. އެހެންވީމަ އަޅުގަނޑުގެ އަމާޒަކީ، މި އަޅުގަނޑު އަމާޒު ހިފިން، މި އަޅުގަނޑު މި އިންތިހާބުވުމާ އެއްކޮށް، އަޅުގަނޑު މައްސަލަތައް ފާހަގަކުރެވެން ދިޔުމާ އެއްކޮށް، ހުރިހާ ކާނުތަކެއް އެއްކޮށް ސާފުކޮށް ނިންމަން މިއަހަރު ތެރޭގަ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މާލޭގެ ރައްޔިތުންނަށް ދޭ ޔަގީންކަމަކީ، އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ މާލޭގެ ހުރިހާ ކާނުތަކެއް ސާފު ކުރެވި، އަދި އިތުރަށް ފެން ހެދޭ ކަމަށް ފާހަގަކުރެވޭ ތަންތަން މަޖީދީ މަގު ނޫން ސަބޫރު އެތަންތަނަށް ވެސް އެ ފެން ހެދޭ ދިމާ މައްސަލަތަކަށް މި ކޮންމެސް ކަހަލަ ރަނގަޅު ހައްލެއް އަޅުގަނޑު ހޯދާދިނުމަށް މަސައްކަތްކޮށް އެކަންތައްތަކަށް ރަނގަޅު ހައްލެއް އަޅުގަނޑުމެން ގެންނާނެ ކަމަށް. އަބަދުވެސް ވާރޭ ވެހޭ ގަޑީގަ ފެން ހެދޭނެ. އެ ދުނިޔެ ހުރިހާ ތަނެއް އެކަން ހިނގާ ގޮތް. އެހެންނަމަވެސް މައްސަލައަކީ އެ ފެން ހެދޭ ވަގުތު، ފެން ހިންދޭ ވަގުތު ގިނަވުން. އަޅުގަނޑުމެން މިހާރު އަމާޒު ހިފީ އާއްމު އުސޫލެއް ގޮތުން މިކަހަލަ މާލެ ކަހަލަ ފެންތިލަ ރަށެއްގަ ފެން ހިނދޭ ވަގުތެއް އޮންނަންޖެހޭނެ ވަކި ގަޑިތަކެއް، ވަކި ގަޑިއެއް. ދެ ދުވަސް ތިން ދުވަސް ވަންދެން ނޫނިޔާ ފެންގަނޑު ހިނދިގެން ގޮސް، ފެންގަނޑު ބޮޑުވެގެން ގޮސް، މުޅި ގޭތެރެއަކުން ފެންގަނޑު ބޮޑުވެގެން ގޮސް، އެ ހިސާބަށް ދާ ވަރަކަށް އެކަން އޮވެގެން ނުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރޭ ހިސާބު. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެން މި މަސައްކަތްތައް މި ކުރެވެނީ. އެހެންވީމަ މި ހުރިހާ ކާނުތައް ސާފުކުރޭ، އަދި ކާނުތަކުން ފެން ހިނދޭ ގޮތަށް ހުރި ނިޒާމްތަކުގެ ސަބަބުން ހަމަ ޗަކަ އުފެދި އެއްކޮށް ވަރަށް ބޮޑަށް ހަޑިވެފަ އޮތީ. އެހެންވީމަ ޗަކަތަކާ އެއްޗެހި ނެގީމަ އެ ފެން ހިނދުމަށް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ކާރިން ބަލަމުން އަޅުގަނޑުމެންގެ ކައުންސިލަރުން ވެސް މިހާރު ވަރަށް ގިނަ ވަޑައިގަންނަވާ. އެތަންތަނަށް އަޅުގަނޑުމެން ޑެޕިއުޓީސް މި ވަޑައިގެން ބައްލަވާ. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑުގެ ހުރިހާ ކައުންސިލަރުން އެތަންތަނަށް ވަޑައިގެން އެބޭފުޅުންގެ ދާއިރާތައް ކަންތައްތައް ބައްލަވާ، ވީހާވެސް އަވަހަށް ކަންތައްތައް ކުރުމަށް އަޅުގަނޑަށް އެ އިރުޝާދު ދެމުން ދިޔުމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފަސޭހަވޭ މަސައްކަތްތައް އިތުރަށް ބާރަށް ގެންދަން. އެކަމަށްޓަކާ އެބޭފުޅުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ހަމަ އަޅުގަނޑުމެން މި މާލޭގެ މި ވަރަށް ބޮޑަށް މާލެއާ ވިލިމާލޭގަ ގަސް ހައްދާ ޒީނަތްތެރިކުރުމުގެ މަސައްކަތްތަކެއް އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުރަން. މިހާރު ފާހަގަކުރެވޭނެ މާލޭ އެކި ހިސާބުގަނޑުގަނޑުގަ އަޅުގަނޑުމެން މި މާގަސްތައް އިންދާ މިކަންތައްތައް ކުރަމުންދާކަން ރައްޔިތުންނަށް މިހާރު ފާހަގަކުރަމުންދާނެ. މިގޮތަށް މި އަމަލު ކުރަމުން މިދިޔައީ މާލެއަކީ ހިތްފަސޭހަ ތަނެއް ހެދުމަށް ކުރާ މަސައްކަތްތަކެއް މި ކުރެވެނީ. އެއީ އެއްކަމެއް ނޫން، އެއްކަމެއް ދެކަމެއް ކޮށްގެން ނޫން، ބައިވަރު ކަންތައްތަކެއް ކޮށްގެން މިކަން ކުރެވެން މި އަންނަނީ. އެހެންވީމަ ހުރިހާ ކަމެއް އެއްފަހަރާ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. އޮތުން ވިލިމާލޭގަ އެކަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ކުރަން. ދެން ވިލިމާލޭގަ ފާހަގަ ކުރެވޭނެ ވަރަށް ބޮޑަށް ބަންދުކޮށްފަ ހުރި އެތައް މި ބްލޮކްސްތަކެއް ހުރި އެތަނުގަ. މި ވަރަށް ބޮޑަށް ޓިނު ޖަހާ ބަންދުކޮށްފަ ހުރި ތަންތަން ހުންނާނެ. އެ ހުރިހާ ތަނެއް، ބަންދުކޮށްފަ ހުރި ހުރިހާ ތަނެއް ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވަނީ ހަތަރު ފަސް ތަނެއް ހުރި ބޮޑެތި ބްލޮކްސްތައް ބަންދުކޮށްފަ އެތަނަށް ކުނި އަޅާ ފުރާފަ. އެ ހުރިހާ ތަނެއްގެ ކުނިތައް ނަގާ ސާފުކޮށް، ހުރިހާ ބްލޮކްތައް ނަގާ ސާފުކޮށް، މިހާރު އޮންނަނީ ރީތި ކުރެވިފަ. އެންމެ ފަހުން އަޅުގަނޑުމެން މި ސާފުކުރި އެތަނަކީ 10 އަހަރު ދުވަސް ވަންދެން ބަޔަކަށް ދީ އެތަނަކީ ގޮނޑުކޮށް ހަޑިކޮށްފަ އޮތް ތަނެއް. އެތަނުގަ މި އެތަނަށް ހުރި ކުކުޅަށް ދަންދެން ހުރި ހަމަ އެހެނިހެން ދިރޭ ތަކެއްޗާ އޭތި މީތި އޮތް ހަމަ މުޅިން ގޮނޑުކޮށް ފެން ހެދި، މަދިރި ގިނަވެފަ އޮތް ތަނެއް އެތަނަކީ. 10 އަހަރު އެތަން އޮންނަތާ މިއަދު އަޅުގަނޑު މިވަނީ މިދިޔަ ގާތްގަނޑަކަށް ދެމަސް ތެރޭގަ އަޅުގަނޑު މަސައްކަތްކޮށް ކޯޓު ތެރޭ މިކަންތައްތައް ނިންމާ އެތަން އެއްކޮށް ސާފުކޮށް، ވަރަށް ބޮޑަށް ސާފުކޮށް، އެތަނަކީ މިހާރު މީހުން ގޮސް ހިތްފަސޭހަ އުޅެވޭނެ ތަނަކަށް އެތަން ވެސް މިހާރު ވަނީ ބަދަލު ކުރެވިފަ. ހަމައެގޮތަށް މާލޭގަ ވެސް މި ގަލޮޅު ސިޓީ ޕާކްގެ އެގޮތަށް ޓިނު ޖަހާ ބަންދުކޮށް ހުރި ތަނެއް އެތަން ހުޅުވާ، އެތަން އެއްކޮށް ހުޅުވާ ސާފުކޮށް، މިއަދު އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން ކޮންޓްރެކްޓަކަށް ސޮއިކުރެވިގެން މިއަދު ނޫނީ މި ހަފްތާ ސޮއިކުރެވޭނެ. އެތަން ޑިވެލޮޕްކޮށް އެތަނަކީ އެ ހިސާބުގަނޑުގެ ރައްޔިތުން ހިތްފަސޭހަކޮށްދޭން ދާ ތަނަކަށް ހެދުމަށްޓަކާ އެ ކޮންޓްރެކްޓުގަ ސޮއިކުރެވިގެން އެދަނީ މިއަދު. އެހެންވީމަ ކުރިއަށް އޮތް ގާތްގަނޑަކަށް ހައެއްކަ މަސް ތެރޭގަ އިރާދަކުރެއްވިޔާ އެއްވަރަސް މާ އަވަހަށް އެތަނަކީ ގަލޮޅުގެ ރައްޔިތުން ހިތްފަސޭހަކޮށްލުމަށްޓަކާ މި ބޭނުންކުރެވޭ ތަނަކަށް އެތަން ބަދަލުކުރެވިދާނެ. އޭގެ އިތުރުންވެސް މާލޭގަ އަޅުގަނޑުމެން އެކި އެކި ސްޕޭސް ކްރިއޭޓް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް އެބަ ކުރަން. އިރާދަ ކުރިއަށް އޮތް ހަމަ މަދު ދުވަސްކޮޅެއް ތެރޭގަ އިތުރު ސްޕޭސްތައް ކްރިއޭޓް ކުރެވޭނެ ޕާކިންއަށާ ޕާކަށާ. ގޮތުން ގަލޮޅުގަސް ކްރިއޭޓް ކުރެވޭނެ، މި މައްޗަންގޮޅިގަސް އެބަ ކްރިއޭޓް ކުރެވޭ. ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެންނަށް މި މާފަންނުގަސް އަޅުގަނޑުމެންނަށް މާފަންނު ސަހަރާ އެއްކޮށް މި ނެގިގެން މިދަނީ. ހަމަ މި ނެގިގެން ދިޔާމަ އެތަނުގަ ހަމަ އިތުރު ޕާކިން ސްޕޭސްއާ ބޮޑު ޕާކަކާ އެއްކޮށް އަޅުގަނޑުމެން އެތަން ތަރައްގީވެގެން ދާނެ. އޭރު ހަމަ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް މި މާލެ ތެރޭގަ އިތުރަށް ނުކުމެދާނެ ތަންތަން ތަރައްގީވެގެން އެދިޔަ. އެގޮތުން މިކަހަލަ ބައިވަރު ގިނަ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރަން. އެހެންވީމަ މިވަގުތު އަޅުގަނޑުމެން އަދި އެހެން ޕްރޮޖެކްޓެއް އެބަހުރި އަސް ކުރިއަށް ގެންދަން. އަޅުގަނޑުމެން އެ ޕްރޮޖެކްޓްސް ކުރިއަށް މި ގެންދެވެނީ ސަރުކާރުގެ އެހީތެރިކަމާއެކު. އެހެންވީމަ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ދުވަހު އަޅުގަނޑުމެން ރައީސަށް މި ދެންނެވިން އެކަންތައްތަކަށް އެހީތެރިވެދޭން އެކަމަށް ބަޖެޓް ހޯދަން. އެހެންވީމަ އެކަމަށް ބޭނުންވާ، މި އެކަމަށް އެދިފަ އަޅުގަނޑު އިތުރު ސިޓީތަކެއް އަޅުގަނޑު މިއަންނަ ހަފްތާގަ އަޅުގަނޑު އެބަ ފޮނުވަން ސަރުކާރުގެ އެ ގުޅުންހުރި އިދާރާތަކަށް ފޮނުވަމުން ދާނެ. އޭގެ ތެރޭގަ މި މާލޭގެ މަގުތައް ހެދުމާ، މާލޭގެ މި ފެނާ ނަރުދަމާ ކަރަންޓާ މިކަންތައްތައް މި ތަރައްގީކޮށް އަޕްގްރޭޑް ކުރުމާ، މި އަދި ހަމަ މާލޭގަ، މާލެ ސިޓީގެ އުދަ އަރާ ދިމާތައް އެބަހުރި، އެ ދިމާތައް ރަނގަޅު ކުރުމާ، މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތަކެއް އޭގެ ތެރޭ ހިމެނިފަވާނެ. އަދި މާލޭގެ މި ސަހަރާތައް ފުރެމުން މިދަނީ. އެއަށްވެސް ހަމަ އިތުރު ސަހަރާ ބޭނުންވާނެ ކަމަށް އަޅުގަނޑު އިންނާނެ އެދުވަހު ރައީސަށް އެދިފަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރެވެނީ މި ހުޅުމާލެ ކަހަލަ ތަނަކުން މި ސަހަރާ މި އަންނަން މިޖެހެނީ ހުޅުމާލެ. އެހެންވީމަ އަޅުގަނޑުމެން އެއަށް ބޭނުންވާ ސިޓީސް އަނެއްކާވެސް އަޅުގަނޑުމެން އިތުރު ރިމައިންޑަކާ އެއްކޮށް އަޅުގަނޑުމެން ފޮނުވާލަން. މި ހުޅުމާލެ ސަހަރާ މިހާރު ފުރުމު މަގުމަތީ މި އުޅެނީ، މާލެ ސަހަރާ ފުރުމު މަގުމަތީ. އެހެންވީމަ މާލެ ސަރަހައްދުގަ މި އިތުރަށް އާބާދުވަމުން މިދަނީ ހަމަ ފްލެޓްތަކާ އެއްޗެހި ހެދޭ ވަރަކަށް އާބާދުވެ، އެހެންވީމަ މީހުން ނިޔާވާ އަދަދު ގިނަވަމުން ދާނެތީވެ، އިތުރު ސަހަރާއެއް މާލެ ފޭސް 2 އަށް ހަމަ ކޮންމެހެން ވެސް އަންނަންޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު، އެހެންވީމަ ގަބޫލުކުރަން. އެކަމަށް އަޅުގަނޑުމެން ކައުންސިލުގަ މަޝްވަރާ ކުރެވި އިރާދަކުރެއްވިއްޔާ އެއްވެސް ހައްލެއް އަޅުގަނޑުމެންނަށް ހޯދިގެން ދާނެ. އެހެންވީމަ މާލޭގެ ރައްޔިތުންނަށް ބޭނުންވާ މިހިރަ ހުރިހާ ކަންތައްތަކަކީ ހަމައެކަނި މާލެ ސިޓީ ކައުންސިލުގެ ބަޖެޓުން ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ މާލެ ސިޓީ ކައުންސިލަށް މި ބުނި ކަންތައްތައް ބަޖެޓް ދީފި ކަމަށް ވަންޏާ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ކަންތައްތައް ވަރަށް ފުރިހަމަކޮށް އަޅުގަނޑުމެން ކޮށް ނިންމާނަން. އެހެންވީމަ އަޅުގަނޑު މާލެ ސިޓީ ކައުންސިލް ރައްޔިތުންނަށް ދޭން ބޭނުން އެނގެން އަޅުގަނޑުމެން މިތާ މި ކުރާ މަސައްކަތަކީ އެބޭފުޅުންގެ މި ދިރިއުޅުމަށް ފަސޭހަ ކުރުމަށްޓަކާ އަދި މާލެ ތެރޭގަ އުޅުމަށް ހިތްފަސޭހަ ތަނަކަށް ހެދުމަށްޓަކާ ކުރާ މަސައްކަތަކީ. މި ކަންތައްތައް އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްގެ ހުރިހާ މެމްބަރުންގެ އެހީތެރިކަމާ ކުރިއަށް ގެންދާނެ ކަމަށް. އެބަތޯ އެއްވެސް ސުވާލެއް ކޮށްލަން؟ އެގޮތުން ޕްލޭން ފިޝަރީ ކަންސަލްޓެންޓުގެ މެމްބަރުގަ ކީއްވެގެންތޯ މިހާ ލަސްކުރަނީ؟ އަދި މި ދޭތެރޭގަ ޓްރެފިކް ކިރެމިއްޗާ ވާނެ ފިޝަރީ ސުވާލު އަހާ ސުވާލެއް. އާދެ، މި މާލޭގަ މި ވެހިކަލެއް ބޭނުންވަނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެބަ ސުވާލު އުފައްދަން ޖެހޭ. އަޅުގަނޑު އެމްޓީސީސީގަ ރާއްޖޭގެ އެންމެ ބޮޑު ޓްރާންސްޕޯޓް ނެޓްވޯކް ބެލެހެއްޓި އެކަކީ އަޅުގަނޑު. އަޅުގަނޑުމެން އޭރުގަސް ކުރާ ފުރަތަމަ ސުވާލަކީ ކީއްވެގެންތޯ ވެހިކަލެއް ބޭނުންވަނީ، ކީއްވެގެންތޯ ލޯންޗެއް ބޭނުންވަނީ، ކީއްވެގެންތޯ ފެރީއެއް ބޭނުންވަނީ؟ މީގެން ކޮންމެ އެއްޗެސް މީހުން ބޭނުންވަނީ އެމީހުން އެ ބޭނުންވާ މަންޒިލަށް ގަޑިއަށް ދިޔުމަށްޓަކާ. މި ކޮންމެހެން އެއީ ސައިކަލެއްތޯ، އެއީ މި ޖަމަލެއްތޯ ނޫން މީގަ މުހިއްމީކީ. އޭގަ މުހިއްމީ ގަޑިއަށް އެތަނަށް ދިޔުން. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެން ގަޑިއަށް ދެވޭނެ ކަހަލަ އިންތިޒާމްތަކެއް، މި އަޅުގަނޑުމެން މި އިންތިޒާމްތަކެއް ނުހަދާ، އަޅުގަނޑުމެން ވެހިކަލްތަކަށް މިތަނަށް ގެނައުން ހުއްޓުވާލާފި ކަމަށް ވަންޏާމު، މީގަ ރައްޔިތުން އުނދަގޫ ވާނެ. ކޮންމެސް އޮފީހަށް ދާންޖެހޭ، ސްކޫލްތަކަށް ދާންޖެހޭ، ގަޑިއަށް ތަންތަނަށް ދާންޖެހޭ. ގަޑިއަށް ތަންތަނަށް ދިޔުމަކީ ވަރަށް ރީތި އަހުލާގީ މިންގަނޑެއް. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ ހުރިހާ ރައްޔިތުން މަސައްކަތް ކުރާނެ. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެން އެމީހުން ބޭނުންވާ ސައިކަލު ގެނައުން ހުއްޓާލީ. އެމީހުން ބޭނުންވާ ކާރު ގެނައުން ހުއްޓުވާލީ. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެން ދައުލަތުން ޖެހޭނެ އެތަނުން އެތަނަށް ދެވޭނެ ކަހަލަ ރަނގަޅު ނިޒާމެއް ގެނެސްދޭން. އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް މި ބުނާ ވާހަކަޔަކީ، އަޅުގަނޑު މިނިސްޓަރ ވެސް ހަމަ ވަރަށް ގިނަ އަޅުގަނޑު އެބަ މި މިނިސްޓަރ ދިމާވާ ކޮންފަރެންސް އަޅުގަނޑު މިނިސްޓަރ އެބަ ދަންނަވަން. މިނިސްޓަރޭ އަޅުގަނޑުމެން ޕަބްލިކް ޓްރާންސްޕޯޓް ވަރުގަދަ ކުރަން އިންވެސްޓް ކުރަން ހިނގާށޭ. މީގެ އެންމެ ރަނގަޅު ގޮތަކީ ޕަބްލިކް ޓްރާންސްޕޯޓް މި ވަރުގަދަ ކޮށްފަ ޕްރައިވެޓް ޓެކްސީ ވަރުގަދަ ކުރުމޭ މީގެ އެންމެ ރަނގަޅު ގޮތަކީ. އެ ފައިސާއަކީ ބައިވަރު ހުންނަ އެއްޗެއް ނޫން. އެ ހުންނަ ފައިސާ ރަނގަޅަށް ހަރަދު ކުރީމަ އަސްލު ރައްޔިތުން ރަނގަޅު ހިދުމަތެއް މިދެވޭނެ. މިސާލަކަށް އަޅުގަނޑު ބުނަންޏާ، މާލެ ސިޓީ ކައުންސިލްގެ ބަޖެޓަކީ މުޅި ދައުލަތުގެ ބަޖެޓުގެ ދެ ދުވަހުގެ ބަޖެޓު. މާލެ ސިޓީ ކައުންސިލްގެ ބަޖެޓަކީ މުޅި ދައުލަތުގެ ބަޖެޓުގެ ދެ ދުވަސް ތިން ދުވަހުގެ ބަޖެޓު. އެކަމް މިއަދު ރައްޔިތުންނަށް ފެންނާނެ އެ ބަޖެޓުން މީގެން ދުވަހަކުވެސް ނުކުރާ ކަންތައް ރައްޔިތުންނަށް ކޮށްދީފަ ހުރިކަން. މިސާލަކަށް ބުނަންޏާ ރައްޔިތުންނަށް ދިމާވި އެންމެ ބޮޑު މައްސަލައަކީ މާލޭ ފެން ހިންދުމުގެ މައްސަލަ. އެކަމަށް ބޭނުންވާ ޕަމްޕު އެހެރީ ގެނައިފަ. އެ އަގުހެޔޮ އެއްޗެއް ނޫން. އޭގެން ހަމަ ރަނގަޅު ހިދުމަތެއް އެބަދޭ. ބޮޑު މިސްކިތެއް އަޅުގަނޑުމެން އަޅާ ނިންމާފިން އެ ބަޖެޓުން. ބޮޑު މި މާލޭގެ ރައްޔިތުންނަށް އެންމެ އުނދަގޫ އެއްކަމަކީ ބުޅާތަކެއް މާލޭގަ އުޅޭ، އެ ބުޅާތަކަށް އަނިޔާވެ، ބުޅާތައް މަރުވާ މައްސަލައަކީ، އެ ބުޅާތައް މި އަޅުގަނޑުމެން ހިތްދަތިވާ ކަމެއް. އަދި އެއާއެކު އެ ބުޅާތަކު ނަޖިހުގަ އުޅެން ޖެހުމަކީ އެހާ ހިތްދަތިވާ ކަމެއް. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެހެރީ ވަގުތުން ބޮޑު ސިންގާ ފެސިލިޓީއެއް އަޅާ ނިންމާފަ. އަދި ބުޅާތައް ގެންދިއުމާ ނުގެންދިއުމާ އަޅުގަނޑުމެން އަތުން އަތުލީމަކަށް ނުއެއް ގެންދެވޭނެ. އެހެންނޫން އަޅުގަނޑު އަތުގަ ހުރިނަމަ މިހާރު އަޅުގަނޑު ހުންނާނީ އެ ބުޅާތައް އެތަނަށް ލާފަ މާލެ ތެރޭގަ ނަޖިހެއް ނުހުންނާނެ. އެހެންވީމަ މީ އެ ރައްޔިތުންގެ ފައިސާއިން ރަނގަޅަށް އެކަން ކުރަން އުޅެފި ކަމަށް ވަންޏާމު މިހިރަ ކަންތައްތައް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މީ ދިވެހިރާއްޖެއަކީ މުއްސަނދި ޤައުމެއް. މި ޤައުމުގެ އެ ފައިސާ ރަނގަޅު ގޮތުގަ ރައްޔިތުންނަށް ހޭދަކުރަން އަޅުގަނޑުމެން ވިސްނާ ކޮށްފި ކަމަށް ވަންޏާމު މިހިރަ ކަންތައްތަކަށް ހައްލު ހޯދުމަކީ ދިވެހިރާއްޖެ އުނދަގޫ ކަމެއް ނޫން. އާދެ، މިނިސްޓަރ އަމީންއަކީ ވަރަށް ކާރިން އަޅުގަނޑާއެކު މަސައްކަތް ކުރާ ބޭފުޅެއް. އަދި ހަމަ މިނިސްޓަރ އިޙްސާނަކީ ވަރަށް ރަނގަޅު، އަޅުގަނޑާއެކު މަސައްކަތް ކުރާ ދެ ވަޒީރުން. އެ ދެ ވަޒީރުންގެ އެބަހުރި ވިސްނުން ހަމަ އަޅުގަނޑާއެކު މެންނާއެކު މަސައްކަތް ކޮށް މިކަން ހައްލު ހޯދާ ދޭން މަސައްކަތް ކުރަން. ވަރަށް ޕޮޒިޓިވްކޮށް މަސައްކަތް ކުރާ ބޭފުޅުންތަކެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނާއެކު މިހާރު އެ މަސައްކަތް ކުރާތަން ހުއްޓާނުލާ ރަނގަޅަށް އަޅުގަނޑުމެން އެންމެންގެ އެއްވިސްނުމެއްގަ މަސައްކަތް ކޮށްފި ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް މިކަމަށް ހައްލުތަކެއް ހޯދާދެވޭނެ ކަމަށް. އެ ދެ މިނިސްޓަރުންނަކީ ހަމަ ވަރަށް ރަނގަޅު ދެ މިނިސްޓަރުން ގޮތުގަ ފާހަގަކުރެވޭ އަޅުގަނޑަށް. މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރަން. އިތުރު ސުވާލެއް އޮތްތޯ؟ އާދެ، މި މާލެ ސިޓީގެ ގަސްތަކަކީ ވަރަށް ބޮޑެތި ހުރި ގަސްތަކެއް. ދެން އަޅުގަނޑުމެންނަށް ތަކުރާރުކޮށް އެބައާދޭ އެކި އެކި ރިކުއެސްޓް ހަމަ އެބައާދޭ، ތަކުރާރުކޮށް އެބައާދޭ ރިކުއެސްޓްތަކެއް. މި އެ ގަސްތައް ބޮޑެތިވެގެން ގަސްތަކުގެ މޫތައް ގޭތެރެއަށް ވަދެގެން އެ ގޭގޭގެ ފާހާނަތައް ހަލާކުވެގެން، އެ ގޭގޭގެ އިމާރާތުގެ ސްޓްރަކްޗަރ ހަލާކުވެގެން، ބިންގަނޑު އަރައިގެން ދިޔަ މައްސަލަތައް ވަރަށް ބޮޑަށް އެބައާދޭ. ދެން ހަމަ ބައެއް މިސްކިތްތަކުގެ މިސާލަކަށް ބުނަންޏާ، މި އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއް މިސްކިތަކީ، މި މަޖީދީމަގުގެ ދެބުރި މިސްކިތް އަޅުގަނޑުމެން އެ މިސްކިތަށް އާންމުކޮށް ކިޔާނެ. އެ ހީނާމާ ޕާކިން ކައިރީ އިންނަ ކުޑަ މިސްކިތެއް. އެ މިސްކިތުގެ ބޮޑު ގަހެއް ބޮޑުވެގެން ގޮސް މިހާރު މިސްކިތުގެ ތަޅުންގަނޑު ވެސް ހަލާކުވާ ހިސާބު އަދި ހަލާކުވެގެން އެބަހުރި. އަދި އެއާއެކު އެބަހުރި މި ވުޟޫކުރާ ބައި ހަމަ އެއްކޮށް ކަހަލަ ގޮތަކަށް ހަމަ ހަލާކުވެފަ އެބަހުރި. އަދި އެތައް ފަހަރަކު އެ މިސްކިތުގެ ފާހާނާތަކުގެ ހޮޅިތަކު ތެރެއިން އޭގެ މޫތައް ވަދެގެން އެތައް ފަހަރަކު ބްލޮކްވެގެން އެތަންތަން މަރާމާތު ކުރަން ޖެހިފަ އެބަހުރި. މިކަހަލަ ބޮޑެތި މައްސަލަތައް އެބަ ނުކުމޭ އެހާ ގެޔާ ކާރީގަ އެހާ ބޮޑެތި އެހާ މޫ ހެދޭ ގަސްތައް ހެދިފަ ހުރީމަ. ދެން އަޅުގަނޑުމެން މިހާރު އެބަ މި ވަރަށް އަވަހަށް އަޅުގަނޑު މި އިއުލާނު ކޮށްލާނަން. މި މާލޭގަ މިހިރަ ގަސްތައް ހިމާޔަތް ކުރެވޭނެ ގޮތްތަކެއް ކޮބާތޯ، ހިމާޔަތް ކުރެވޭނެ ކޮން ގަސްތަކެއްތޯޔާ، ހިމާޔަތް ކުރެވޭނެ މި ގޮތްތަކުގެ މި ކޮންސަލްޓަންސީ ހޯދުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން އެ ކޮންސަލްޓަންސީ ހުޅުވާލީމަ، އެކަމުގެ މި ޝައުގުވެރިކަން ހުރި ބޭފުޅުން އަޅުގަނޑުމެންނަށް ހިޔާލުތަކެއް ދީ، އެ ބޭފުޅުން ހިޔާލުތަކާ އެއްކޮށް، އެއީ އަޅުގަނޑު ވެސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއްވެސް ގަހެއް ކެނޑުމަކީ އެއްވެސް ގޮތަކުން ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެއްވެސް ގަހެއް ކެނޑުމަކީ އެއްވެސް ގޮތަކުން ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެންނަށް ގަހެއް ނުކަނޑާ ނުވެގެން ނޫނީ އެކަން ކޮށްގެން ނުވާނެ. ދެން ނޫނީ މި އަޅުގަނޑުމެން އެތާ އެގަސް ނުބެނދެންޏާ އެގަސް ނަގައިގެން އެހެން ތާކަށް ގެންދެވޭތޯ ބަލަން ޖެހޭނެ. އެގޮތަށް ގެންދެވެންޏާ އެ ކުރެވިދާނެ ވަރުގެ ކަމެއްތޯ އަޅުގަނޑުމެންގެ އަތުގަ ވަސީލަތްތައް ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް އެ ނަގައިގެން ގެންދެވޭނެ އެހެން ތަނެއް އިނދެއްޖެ އެތަނު އިންދުމަކީ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް އެ ވަސީލަތްތައް ހުރެއްޖެ އެކަން ކުރެވޭނެ. އެހެންވީމަ މިގޮތަށް އެކަން ކުރުން އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ އެންމެ ބޮޑު އެއް ވިސްނުމަކަށް މިވަނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ތަނުގަ މި އަޅުގަނޑުމެން ގަސްތައް ރަނގަޅަށް ހިމާޔަތްކޮށް އަދި އިތުރަށް ގަސްތައް ޖެހުމަށްޓަކާ މި ގިނަ މަސައްކަތްތަކެއް ކުރާތަން ފެނިގެންދާނެ. އަދި މިހާރު އަޅުގަނޑުމެން މާލެ ސިޓީގެ އެތައް ބައިވަރު ގަހެއް އަޅުގަނޑުމެން ޖަހާފަވާނެ. އޭގެ ތަފްސީލުތައް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް މީޑިއާއަށް ވެސް އާންމު ކުރާނަން. މިހާތަނަށް ކިހާ ގަހެއްތޯ ޖެހުނީ، މާލެ ވިލިމާލޭގެ އަޅުގަނޑުމެން އަދި އެ މަންޒަރު ހިއްސާ ނުކުރި މައުލޫމާތުތަކެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އަންނަ ހަފްތާ ތެރޭ އިރާދަކުރެއްވިއްޔާ މާލެ ވިލިމާލޭގަ މާލެ ސިޓީ ކައުންސިލުން އެތަން ގަސް މި މާލެ މި ފެހިކޮށް ޒީނަތްތެރިކުރުމަށްޓަކާ ކިހާ ގަހެއްތޯ ޖެހުނީ އެ މައުލޫމާތުތައް މި އަންނަ ހަފްތާ ތެރޭ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހިއްސާ ކުރާނަން. އިތުރު ސުވާލެއް ނެތީމަ ހަމަ ނިންމާ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މީޑިއާ މި ވަޑައިގެން އަޅުގަނޑުމެންގެ މި މައުލޫމާތުތައް ރައްޔިތުންނަށް ހަމަ ގެނެސްދޭން ތި ކުރައްވާ ބުރަ މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.